장작이 요거밖에 안 남았어요. 제일 반가운 손님, 포천 장작. 이게 사루배가 맞느냐라는 댓글이 가끔 나와서 네. 이거를 오늘 검증을 좀 하는 게 예, 어떨까 싶어서. 줄자 갖고 왔습니다. 아, 나무 좋다. 근데 이게 왜 이렇게 자꾸 사루배가 안 된다고 표현을 하시는지. 이게 4톤으로 착각하시는 분들이 많아요. 아, 1루베에 16만 원, 4루베 하면 64만 원입니다. 잘 타죠? 엄청 따뜻하네요. 이거 하나면 여기가 난방이 다 되는 거야. 그러니까 내가 장작이 꼭 이렇게, 이게 또 감성이 있잖아.